มาเฮ็ดอีหยังนี่ มาแก้ค่ะ แก้วิชาหยังรู้บ่นี่ ศิลปะค่ะ ศิลปะ เอาศิลปะคือตก เป็นหยังคือตก บ่มักวาดรูปบ่ล่ะ ฮะ บ่รู้ค่ะ บ่รู้ค่ะ เฮ็ดได้บ่รอบนี้ ฮะ น่าจะ น่าจะได้ ได้ 100 เปอร์เซ็นต์ ได้ไหม แม่นค่ะ มาเฮ็ดอีหยังนี่ สงสารอ๊ะอาย สอบบ่ผ่าน อาจารย์เลยให้การบ้านชุดใหญ่ งานนี้ปวดหัวอีหลี สบายดี FC แฟนคลับของน้องอ๊ะอายทั้งสองฟากฝั่งแม่น้ำของ FC ของนกพงศกรแห่งวงเสียงวิหค มาพบมาพ้อกันเช้ามื้อนี้ท่านผู้ชม เป็นเรื่องราวที่น่าเอ็นดูน่าสงสารศิลปินตัวน้อยของพ่อๆ แม่ๆ แห่งวงเสียงวิหค อ๊ะอาย สกุณาพร เฮาฮู้จักกันดีอยู่แล้วว่าน้องเป็นคนสู้ชีวิตหลาย ทั้งเฮียน ทั้งไปขึ้นคอนเสิร์ต ขึ้นเวทอกเวที เดินสาย เวลาที่จะมาขึ้นห้องเฮียนหนังสือร่วมกับคนอื่น แทบจะบ่มี เดือน 2 เดือน ว่าง 2-3 มื้อ จึงแล่นไปเข้าโรงเรียนนำหมู่ ท่านผู้ชม จึงเฮ็ดให้การเรียนของน้องมีวิชาได้แน่ วิชาตกแน่ สอบครั้งที่ผ่านมานั่นก็คือตกไปหลายวิชาเนาะ สอบบ่ผ่านหลายวิชา เฮาเอิ้นว่าสอบตก หรือว่าเสังตก ภาษาลาวเสังตก มามื้อวานนี่เห็นเพิ่นไปโพสต์อยู่ที่โรงเรียน ใส่ชุดนักเรียนไป ก็เป็นเด็กน้อยคนหนึ่งแหม ตอนน้องอยู่หลังเวทีใส่ชุดพอกชุดเพชร เป็นสาวเต็มโตเนาะ ปีนี้เป็นปีอยู่ ม.1 ปีหน้าคันว่าสอบผ่านหมดก็จะได้ขึ้น ม.2 เนาะ แต่ว่ามาสังเกตเบิ่งแล้ว บ่ต่ำกว่าสี่วิชาบ่ที่ว่าสอบตก ท่านผู้ชม หลังจากที่น้องไปโรงเรียน ครูบาอาจารย์ โอ้ย หลั่งไหลกันเข้ามาเอิ้นน้องอ๊ะอายเข้าไปในห้อง สมุดหรือว่าปื้มมันน่ะ หนาส่ำนี่ได้ เป็นหัว เป็นหัว เป็นเล่ม เป็นเล่ม สองเล่ม สามเล่มอะ ป๊าดโธ่ ทุกคนเนาะ ให้มาแก้คืน บางวิชาก็แก้อยู่ทั้งโรงเรียนเลย บางวิชาก็ได้หอบกลับคืนมาที่หลังฮ้านหลังเวที แล้วก็มีแม่ๆ เนาะ ผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ ภายในวงช่วยกันสิทธิ์ช่วยกันสอน ทุกคนเอ้ย แต่ถึงอย่างใดก็ตาม ถึงว่าพ่อนกพงศกรบอกว่า บ่จำเป็นต้องให้ได้ดี บ่จำเป็นต้องให้เรียนเก่งเนาะ พ่อก็บ่ว่าหยัง เพราะเจ้ามีวิชาอาชีพก็คือการร้องการรำ เจ้ามีเวทีหมอลำรองรับให้ยืนทำมาหากินแล้ว อันนี้การเรียนก็คือว่าให้เรียนฮอดทะลุเป้า น่าจะเรียนให้ฮอดจบ ม.3 เนาะ มัธยมต้น หรือว่าให้จบ ม.6 ตามเกณฑ์ ตามรัฐบาลวางไว้ แล้วก็น่าจะหยุดเซาหั่นแหละท่านผู้ชม เพราะว่าคันจะไปเรียนต่อมหาลัย ก็อาจจะบ่ได้ใช้วิชาที่เรียนต่อมหาลัย คันเรียนต่อมหาลัยก็ต้องเรียนฝ่ายศิลปะดนตรี ฝ่ายที่ตนเองสามารถใช้ทำมาหากินได้ คันไปเรียนฝ่ายอื่นมันก็สิย้อนแย้งกับชีวิต การใช้ชีวิตทำมาหากินท่านผู้ชมเนาะ ก็ปรากฏว่าก็ต้องได้แก้คืน ข้อยผู้หนึ่งแหละเป็นคนที่เรียนปึก เรียนตั้งแต่อยู่ ม.1 ตั้ง ม.1 แหละ ตั้งแต่อยู่ประถม ข้อยก็ต้องได้ซื้อเป็ดซื้อไก่ไปจ้างครูบาอาจารย์ให้ กว่าจะได้ขึ้นห้องได๋ ท่านผู้ชม กว่าจะผ่านได๋ มา ม.ต้น ข้อยก็ยังได้จ้างอาจารย์อยู่ มา ม.6 เสัง ม.6 ข้อยก็ยังได้เสีย 400,000 ได๋ 400,000 กีบ ให้อาจารย์ช่วยเบิ่งคะแนนให้ โอ้ย ท่านผู้ชม คันเว้าเรื่องเรียนมาข้อยก็เจ็บหัว แต่ว่าก็ขอเป็นกำลังใจให้อ๊ะอาย และข้อยก็เชื่อว่า FC แฟนคลับอ๊ะอายก็คงจะเห็นคลิปนี้แล้วล่ะ คงจะให้กำลังใจเช่นเดียวกันเนาะ รายละเอียดอยากให้ทุกคนไปชมคลิปเหล่านี้เป็นตาฮักเป็นตาแพง แล้วก็เบิ่งสีหน้าก็เป็นตาสงสารอ๊ะอาย สอบบ่ผ่านต้องได้สอบใหม่ อาจารย์ก็ลักถ่ายความเป็นตาฮักมาให้พวกเฮาเบิ่ง ไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป มารับงาน เพิ่นมาคลิปอักเสบ 20,000 มาสอบแก้แน่ๆ มาสอบแก้แน่ๆ สอบแก้เหรอคะ ผู้ใดก็เอิ้นว่าได้นอนแล้วมื้อนี้ คือมีแต่ครูเรียกแท้เนาะ แล้วก็มาส ส่งวันที่ 24 ถามความรู้สึกสอบภาษาอังกฤษหน่อยค่ะ จะถามความรู้สึกเกี่ยวกับสอบภาษาอังกฤษ ไหนก็เอิญเรียนโอเคค่ะ ว่าได้จักคะแนน ได้หนึ่ง ได้ 8 คะแนน เรียนเท่าไหร่ เท่าไหร่ ได้ 8 เยี่ยมมาก ได้ 8 คะแนนเต็ม 30 นะ ฮะ สอบแก้หนูไม่พกอะไรมาเลยเหรอลูก พกมาอยู่ค่ะ อยู่ไหนคะ โทรศัพท์ใช้ไม่ได้ โทรศัพท์ใช้อะไรดี ใช้สมองค่ะ ปาด เฮ็ดให้มันผ่านเด้อรอบนี้เด้อ รอบนี้ไม่ผ่าน พรุ่งนี้ได้แก้อีกนะ ฮะ จะผ่านไหม ผ่านไหม ผ่าน มั้งคะ โอ้ มาเฮ็ดอีหยังนี่ มาแก้ค่ะ แก้วิชาหยังรู้ป่ะนี่ ศิลปะค่ะ ศิลปะ เอาศิลปะคือตก เป็นหยังคือตก บ่มักวาดรูปบ่ล่ะ ฮะ บ่รู้ค่ะ บ่รู้ค่ะ เฮ็ดได้บ่รอบนี้ ฮะ น่าจะ น่าจะได้ ได้ 100 เปอร์เซ็นต์ ได้ไหม แม่นค่ะ มาเฮ็ดอีหยังนี่ วันนี้เราเล่นหนองหานนะคะ พรุ่งนี้สอบวันสุดท้าย จบแล้ว เปิดเทอมหน้าก็สิขึ้น ม.2 สู้ๆ ค่ะ เล่นกลับไปสอบอีก 1 วัน แล้วก็ไปต่องานเย็นที่หนองหิน จังหวัดเลย เมื่อการบ้านเยอะ แม่หมอ แม่หมอเป็นอะไร แม่หมอการบ้านหลาย เป็นจั่งใด FC แฟนคลับ เห็นน้องอาอายมาใส่ชุดนักเรียนแล้วเป็นตาฮักเป็นตาแพงบ่ นั่งหลิ้นกับหมู่เลย แล้วก็บ่แม่นแต่น้องอาอายคนเดียวเด้ที่สอบบ่ผ่าน มีหลายคนอยู่ อาจารย์ท่านนี้ลาวก็ถ่ายทอดออกมา นักเรียนคนใดขึ้นไปห้องนั่น ลาวก็ถ่ายออกมา ห้วย ก็บ่ผ่านก็หลายคน ในแต่หนึ่งในนั้นก็คืออาอาย สำหรับอาอายนี่สอบบ่ผ่านเฮาบ่แปลก เพราะหนึ่งมาน้องบ่มีเวลามานั่งอยู่ห้องเรียน เรียนนำหมู่ อันเฮาเรียนทางไกลนี่กับมาเรียนอยู่นำหมู่นี่ความรู้สึกมันต่างกัน การใกล้ชิดครูบาอาจารย์มันต่างกัน แล้วอาจารย์ก็จะบอกจะสอนได้ง่ายเวลาอยู่ต่อหน้ากัน จับมือเขียนจับมือสอน มันจะจื่อจดจำได้ง่าย แล้วบัดนี้เอาไปเรียนทางออนไลน์ เรียนอยู่ทางเฮือน เรียนอยู่ทางวงหมอลำนี่ เสียงดนตรีก็ตุ้มๆ ต้ามๆ แล้วเวลาตนเองก็สิมีเวลาไปท่อง เอาความจำไปจดไปจำ กลอนลอกกลอนลำ เอาไปจดไปจำเนื้อเพลงแหน่ ส่วนใหญ่น่ะ แล้วเอาเวลาส่วนน้อยนิดมาเรียนหนังสือ มันก็เลยว่าเฮ็ดให้อาอายค่อนข้างว่าจะจดจะจำหนังเสียนหนังสือบ่ได้ดี อันนี้เฮาก็ต้องเข้าใจในสังคม FC แฟนคลับก็ต้องเข้าใจ อย่าสู่นำไปสู่ประเด็นดราม่า เพราะว่าน้องบ่มีเวลานะ น้องมีเวลาเรียนส่ำนี้นี่ก็บุญหัวแล้ว ทั้งจะท่องกลอนลอกกลอนลำ กลอนใหม่กลอนเก่า เพลงใหม่เพลงเก่า โอ้ย สับเปลี่ยนกันแต่ละมื้อ น้องเฮ็ดได้ส่ำนี้ก็ถือว่าดีเหลือล้น ท่านผู้ชม FC แฟนคลับ เอา ทุกคนทั้งสองฟากฝั่งแม่น้ำของก็พากันส่งกำลังแฮงใจไปให้อาอายโดยการกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สอบครั้งที่ 2 มาแก้ครั้งที่ 2 ขอให้น้องอาอายผ่านฉลุยหมดทุกวิชาก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี